রে, বাজারর ব্যাগগু দেও চাই, বাজারেদি যাই, বেইল কতখান রইলো, বাজার থাকি তো আনা লাগবো বালা মন্দ কুনতা। আইজ 2 দিন থাকি ভাতও খাইতাম পারিয়ার না, মুখো নাই মজা, বালা মন্দ কুনতা না অইলে খাওয়াও যায় না। অউ যে অত বিল থাকি ডাকি, বারোয় নি, বারোয় নি? নেও ব্যাগ। ই কিতা? ইগু কিতা আতো দেওয়া যায় না নি? আর কিতা অইছে? ই অত সুন্দর মুখখানি কালা বানাইয়া বই থাকছো কিতার লাগি? কালা বানাইতাম না তো কিতা করতাম? তুমারে কতদিন ধরিয়া কইয়ার, আমার একটা মোবাইল লাগবো, তুমি দিতায়। তুমি তো দেও না। তুমার লগে আর কিলা বালা ব্যবহার করতাম? হায় রে হায়, হায় রে হায়। এই, অউ যে আমরার যে কুটুমুটির সংসার, তুই নিজে দেখরে, রুজি রোজগার করদার মানুষ আছইন নি? অউ যে আমরা মানুষ দুকসা বড় টান ঠিল করিয়া অফাকে চলিয়ার। তুই যে একটু আমারে কইতে মোবাইল দিতাম, মোবাইল দিতাম। আমি মোবাইল এগু কান থাকি দিতাম, অত পয়সা কানো পাইতাম? মাই গো মাই, সোনাআল্লা ভাইসাবে যদি ভাবিরে মোবাইল দিতা পারইন, তুমি কিতার লাগি দিতা পারতায় না আমারে? তার বেটার আছে, হে দিছে তার বউরে মোবাইল, এর লাগি কিতা করতাম? আমিও, তুমি কইলায় করি, আমিও তুমারে লইয়া দেওয়া লাগবো নি? আর ওই ই বুড়া বয়সো মোবাইল দি তুই করতেটা কিতা আমারে বুঝা চাই বা সোনা। অউ যে প্রত্যেকটা দিন, আইজ যে কদিন থাকি তুই আমার খর ধরছত, কুট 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 করতরে খালি মোবাইলর লাগি, খালি মোবাইলর লাগি। অউ যে অত সুন্দর তুতাখান কালা বানাইয়া রাখি দিছস, উন্দা বানাইয়া রাখি দিছস। মানুষে যদি দেখে তে কিতা কইবো ক চাই? মানুষে কিতা কইবো অখান যদি তুমি বুঝো তে আমার একটা মোবাইল আনি দিলাও। আমি একলা ঘরো থাকি, আমার বালা লাগে না, আমার একটা রিয়েলমি মোবাইল লাগবোই লাগবো। ও হুনো বা সোনা, মোবাইলর নামও ঠিক মতো কইতো পারে না, এর মাঝে মোবাইল লইলিতো। ইগুর নাম রিয়েলমি নি, ইগুর নাম অইলো রিয়েলমি। আমি তো বুঝ পাইয়ার, যেখান করার অউ হগরর খাইবার উনিয়ে করছইন, হগরর ভাবিয়ে করছইন, অউ সোনাউল্লা ভাইসাবর বউয়ে করছইন, তোরে কান মন্ত্র দিছইন, কান মন্ত্র দিয়া বারোটা বাজাইছইন না নি? এরে, ও ঘরর ভাবিরে দোষ দিও না, তানর দোষ কিতা? তুমারে কিতা আইজ নতুন কইয়ার নি আমার একটা মোবাইল লাগবো? আইজ যদি মোবাইল তুমি আমারে না আনিয়া দেও না নি, তে তুমারে আমি ঘরো ঢুকতে দিতাম নায়। রান্দা বাড়া তো দূরের কথা। আমারে যদি বারে থইয়া খেওর লাগাই দেস তে মানে কিতা কইবা, হি? তোর মোবাইল লাগেও না নি, মোবাইলর ভূত মাথা ছুটি গেছে, মাথা চড়িলিছে, হি? মোবাইল এগু একটু ক চাই, আমি কান থাকি গিয়া আনতাম ক চাই, কেগুর গেছে গিয়া বান খাইতাম? আমার গরুর ঢেকি এগু আছে, অগু বেচিয়া দরকার অয় সাহায্য দিল করিয়া মোবাইল আনিয়া দিমু, দুইটা দিন সবর কর। কিতা? গরুর ঢেকি বেচিয়া তুমি আমারে মোবাইল দেও, তাও আবার 2 দিন পরে? গরুর ঢেকি বেচো না বাড়ি বেচো না তুমারই বেচো, ইখান আমি জানি না। তুমি আইজই আমারে মোবাইল দিবায় আনিয়া। ও হুনো বা সোনা, ও হুনো, হেই, অনো ব, অনো ব, তোর মাথা গরম অই গেছে, অনো ব। মাই গো মাই, দেখো না, তেজ দেখায়। আমারে ধরবায় না কই দিছি না নি তুমারে? তুমি যাও, অখন আমারে মোবাইল কিনিয়া দিবায়। অউ যে আমি এলকু বাজারো যে বারইয়া যাইতাম, অউ বাজার খরচ করার লাগি আমার গেছে 60 টেকা আছে। এলকু যে তুই মোবাইলর লাগি যে ফাড়া মারলে আমার গলাত, হি, ক চাই আমি গিয়া কিগুর গেছে বান খাইতাম? কিগুর গেছে বান খাইবায়, কানো যাইবায়, তুমারে বেচবায়, বাড়ি বেচবায়, মোবাইল কিনি দিবায়, আমারে কিতা করি মোবাইল কিনি দিবায়, ইখান আমি জানি না। যদি তুমি আমারে মোবাইল না কিনে দেও, তুমি আমরার বাড়িত আইও না। আল্লাহ, এক ফরবাদর বাদে ফালাইছইন। ও হুনো বা সোনা, ও হুনো, এই দেখো, ওই দেখো, দরজা লাগাই দিছে, খেওর লাগাই দিছে, খেওর লাগাই দিছে। চিন্তা করো বা সোনা, চিন্তা করো বা সোনা, কিগুরে কিতা কইতায়, মানে যদি হুনইন, আরি করি মানে যদি দেখইন, দেখইন বা চিন্তা করো, বুড়া বেটার বউয়ে কিলা তেজ দেখার, মোবাইলর লাগি, মোবাইলর লাগি পাগল অই গেছে গিয়া। রাইত পাইতে আমার উপরে আজাব অইছে, আজাব, কিতা করবায়? মোবাইল এগু তো ব্যবস্থা করা লাগবো, মোবাইল এগু ব্যবস্থা করতাম, কিলা যে করতাম, চিন্তা করিয়ার, না, টেকা পয়সা যেগুন আছে থুড়া, অরু দিয়া দোকানদারর গেছে দরকার অয় কইবো, বাদে দিমু। এছাড়া আর কিতা করবায়? মোবাইল এগু না অইলে তো অইতো নায়, ঘরর মাঝে শান্তি পাইতাম নায়। অউ যে অত সুন্দর মানুষ, আর অউ যে তুতা এখান কালা করিয়া উন্দা করিয়া রাখি দে, এক মোবাইলর লাগি চিন্তা করো। আস্তা দিনে আইলায় বাড়িত, সারা দুনিয়াই সয়র করিয়া, আস্তা গাঁও সয়র করিয়া, আইয়া যদি মুখেদি চাইয়া দেখা যায় অলা কালা আন্দাইর, আর পরানে কিতা কয়, কিতা করবায়? বাজার খরচ দরকার অয়, হল না। আগাগুড়ি নিজেও জানি না, চিনি না, মোবাইল উবাইল ইতা বায় ব্যবহার করছি না। এখন মোবাইল এগু বালা লইতাম, এগু আমি কান থাকি গিয়া কিলা লইতাম, চিনি না। কুনুগে যদি ঠগিলায় আমারে বাদ কুনতা এগু দিয়াও যদি কয় বুলে, অউ নেউক্কা, অগু বালা, তেউ নেওয়া লাগবো, নেওয়া লাগবো। আর আইজ অউ দিন থাকি আমার জান খাই ফালাই দের, চিন্তা করো, মোবাইল চালাইতো, তাই বেটির গুয়া মা একেবারে বড়ুয়া বাস ফাটের, বড়ুয়া বাস ফাটের, হে? আই রে হায়, এখন কগুরে পাইতাম বা। আসসালামু আলাইকুম চাচাজি। ওয়ালাইকুম আসসালাম। কিতা অবস্থা, কই যারায় বা? আর মাতিয়া লাভ নাই রে বাবা, তুমারে পাইলিছি ফটো বেশ ভালা অইছে। আমারে পাইলাইছইন বলতে কিতা কইতা চাইরা? না, কইতাম চাইরাম অখানউ, এগু মোবাইল লইতাম রে বাবা, তুমি আমার লগে বাজারো যাওয়া লাগবো, দোকানো, বুঝছো না নি? আইজ দুই দিন থাকি তুমার চাচি আমার জান খাই ফালাই দের, এগু মোবাইল, এগু মোবাইল লইয়া দিতাম, মোবাইল লইয়া দিতাম। মোবাইল বলতে কিতা, অউ যে নোকিয়া 1200 তো একটা লইলাইন না? ও বাবা ফুত, 1200 আর 1400 ইতা কিতা চাচায় চিনি নি? আমার কথা অইছে বান্ডা মোবাইল অইতো রে বাবা, যেগুত মানু দেখা যায়, অলা বাটর এগু মোবাইল লইতাম। পয়সা অত তেমন নাই নানি, অউ কম পয়সার মাঝে অলা বাটর এগু বালা চাইয়া এগু মোবাইল লইয়া দিতা চাচারে, তুমি লগে আও রে বা। চাচাজি, বান্ডা মোবাইল দি কিতা করতা বা? আপনারার যে ই বয়স, কুনু মন্তে ফোন আইতো আর যাইতো, লালটাত কাটতা আর সবুজটাত ধরতা। ই বান্ডা মোবাইল দি কিতা করতা? আপনারা ওটা 1232 বা 1250 একটা লইলউক্কা, বান্ডা মোবাইলো যাউক্কা না। ও বাবা রে, আমার লাগি নায় নু রে ফুত কইয়ার, তুমার চাচির লাগি। আমার তো কুটুমুটি এগু আছলো, তুমি যেলা কইছো যে কচুয়া ওগু ধরতাম আর লাল লালটাত কাটতা। কাটতাম। ওইগুনু ফুরকির ঘাটো পিছলা খাইয়া পড়িয়া গেছে গি ফুরকিত মোবাইল, আর তুকাইয়াও পাইছি না। ওটার লাগি এলকু বিয়াফার অইলো গি, তুমার চাচির লাগি এগু মোবাইল লাগে বেটা, বান্ডা মোবাইল অইতো মানু দেখা যায়। ই বান্ডা মোবাইল লইতে অইলে তো বা চাচি তো টেকা লাগবো, বালা টেকা লাগবো, ইতা কম টেকায় অইতো না। কেমন টেকা লাগবো? কেমন টেকা বলতে, ইতা তো অ্যান্ড্রয়েড সেট, ইতা তো মনে অইলাও 20-22 হাজারর নিচে অইতো না। ইন্না লিল্লাহি, জ্বালাই ফালাইছে। ও বাবা ফুত, 5-6 হাজারর মাঝে এখন গুতা মিলতো 5-6 হাজার না চাচি, আমি তো একবারে যেগু নরমাল, ওগু কইছি 20-22 হাজার টেকা, এগু তো আরো দামি আছে। আল্লাহ রে, জ্বালাই ফালাই দিছে রে। কিতা করবা এতে? কুনতা করার নাই রে বাবা, আমি নিজে নু কথা দিয়া আইছি তুমার চাচিরে। এখন কথা দিয়া আইছো, এখন তো চাচিরে যদি বুঝাইতে পারো না, তে তো আমার কুনতা করার নাই। আমি ফ্রি আছি, আমি যাইতে পারমু। অইলে বান্ডা মোবাইলে চাচি টেকা বেশি লাগবো। টেকা বেশি, ও বাবা ফুতে রে, মাতিয়া দরদাম ফুরাইয়া পয়সা যা আছে চাচির কাছে দিমু, আর বাদ বাকি গুন দোকানদাররে কইবে বুলে আমি দিমু। না, পুরান একটা লইলাইতে বা। পুরান মিলবো নি? পুরান মিলবো নি বলতে 8-10 হাজারর মাঝে সেকেন্ড হ্যান্ড যেটা, ওটা একটা লইলাইতাম না কিতা? অইবো, অসুবিধা নাই, খালি চলতো, চললেউ অইছে, মানু দেখা যাইবো তো অইবো। মানু দেখা যাইবো, মানু ইতা ছবি উবি উঠবো, ইতা ক্লিয়ার উঠবো। আমার বন্ধু একটা ব্যস্ত, বুঝছো নি? এ অনো এদিনকে করছে, ওগু ব্যস্ত, মানুষ পাইলে আমি কইতাম, না ওগু লইয়া দিলাইতাম তুমারে। তুমার বন্ধুর গেছটা কি অউক, ওগু যদি অয় মাতে কথা তে অইলো, না অইলে দোকান থাকি দরকার অয় 20 হাজার অউক আর 22 হাজার অউক, যত অউক মোবাইল লইয়া যাওয়া লাগবো রে বাবা। মোবাইল লইয়া না গেলে অইতো নায়। বড় জ্বালার মাঝে আছি চাচা, কইয়া মাতি লাভ নাই, কইলাম না নি, তুমার চাচিরে কথা দিয়া আইছি বেটা, মোবাইল এগু আইজ চাখান থাকি মসুর করিয়া লইয়া যাওয়াউ লাগবো। তাই বেটি এগু শান্তি দের না, বুঝছো নি? আর সারার বাদে ঘরো গিয়া হামাইলায় আস্তা দিনে, হামাইয়া যদি দেখো যে তুমার চাচি তো এই হেশকালো এগু বিয়া করছি, কম বয়সী বুধ ভাই রায় তো অত সুন্দর মুখ কান আর কালা বানাইয়া বই থাকে, পরানেও মানে না, যেমনে কালা মুখ দেখি না নি, নিজেও বুঝা যায় বড় কষ্ট লাগে, এর লাগি এগু মোবাইল দিলাইতাম চাইয়ার বা। চাচি, চাচির লাগি দেখা যার বড় মায়া আছে, এর লাগি তো বান্ডা মোবাইল তুকারায়। আর দেখি আমার বন্ধুর ইটা যদি না অয়, তে মার্কেট থাকি একটা লইয়া দিলাইমু নে। আর চাচি, চাচিয়ে বান্ডা মোবাইল দি কিতা করে? ও হুনো বা শুনা, মোবাইল দি আবার কিতা করইন তো, ও নাচানাচি দেখতো, মানু উনু দেখতো, তার লাগি উঠতো। না, চাচি, ওখান আমি করাম যে এতদিন পরে তান ই ওয়াং কই থাকি আইলো? আরে বাবা, ইতা আর মাতিয়া লাভ নাই। ও যে সোনাউল্লা যে, ও সোনাউল্লার যে বউ যে, ও সোনাউল্লার বউয়ে সারা বেড়া লাগাইছে, সারা বেড়া লাগাইছে। হিগো তো কম বয়সী নানি বা, তুমার চাচির লাখান। আর ও হগে কিতা করে, ও যে ওটা মোবাইলো কিতা কিতি দেখইন, কিতা কিতি করইন নানি, ওটা সব ওটা মাঝে মাঝে তো আমার মোবাইলিত আয়, আমার মোবাইলিত তো আয় ওটা। কিতা আয়? ওই যে তারার ছবি ছাবি ওটা আয় তো, আমি পাই তো ওটা মাঝে মাঝে। আচ্ছা নি? অয়। অইলে অইতো পারে। তখন কিতা যাইতায় নি বাজারে দি? ওই বাজারো তো যাইতাম, বাজারো যাইতাম, ও, বাজারো প্যাকেট গরম আছে নি? বাবা ফুত, আমি কইলাম তো যত যা আছে জাড়ি জুড়ি দিমু, আর বাকি গুন দরকার অইলে বেটা দেখি বাচ্চা রেগু আছে, ওগু বেশি আর ঋণ মারমু। কিতা করো, মোবাইল তো দেওয়া লাগবো না নি? আর ও যে কইলে তো চাচির লগে মায়া, মায়া কিতা থাকবো না নি বেটা? মায়া আছে, মায়া আছে, এর লাগি তো বান্ডা বান্ডা মোবাইল লরা। মোবাইলে আর বেচারি আইজ বাক্কা কদিন থাকি হর, কইলাম না দি, ও যে সুন্দর মুখখান কালা করি বই থাকে, ভাল লাগে না। এরে বাবা নু, আর দেরি করা অইতো না, চলো। হ্যালো গাইস, সবাই কেমন আছেন? How are you? I am fine. বাড়ি ঘরের কিতা সংবাদ? আছইন নি বালা? খাইছইন নি ভাত? এই যে দেখেন, আমাদের এইখানে কত সুন্দর পরিবেশ এবং কত সুন্দর সফরি ধরছে। দেখেন, অনেকগুলা সফরি ধরছে গাছের মধ্যে, খুব সুন্দর লাগছে। আপনাদের বাসায় সবাই কেমন আছে? আমাকে কেমন লাগছে গাইস? এই, এভরিওয়ান। পাগল অইছো যে, ইটা কিতা বাড়িত জানইন নি? মাততে না চাই। বাড়িত জানতা কিতা? আমার তো সারা গাঁওয়েও চিনইন। Hello guys. Hello. বড় সাইন ডিস্টার্ব দিলা এখানে। তুমি আর আমার সময় পাইছো না নি? দেখরায় না আমি এনে ভিডিও কররাম। ইস। Hello guys. হাই। জি, আলহামদুলিল্লাহ, ভালো আছি ভাইয়া, আপনি কেমন আছেন? কিতা আবুল তাবুল পাগলর লাখান মাতে ইনো? তুমি ইতা বুঝছো না, মাতিও না, হরো। হ্যালো। ই কিতা বা, আমার বউর মাথা উতা কিতা খারাপ অই গেল না কিতা? আমার লগে মাততে ইগুত কিতা মাতো? কইছি না যাইতায়, তুমি ইতা বুঝতায় নায়, কইছি হুনছো না নি? না, আমি তুমারে থইয়া যাইতাম নায়, আমি তুমি কিতা করো দেখি। কইছি যাইতায় অন থাকি। এই রাগ করো কেনে দন? খালি ডিস্টার্ব দিরায় আইয়া অনো। যাও অন থাকি। আমি নু তুমারে খুব বালা পাই, এর লাগি তুমার কান্দাত। দেখি মাতো, মাতো, কিতা মাততায় মাতো, দেখি। এই দেখেন, আমার পিছন দিকে আমাদের বাড়িতে কত সুন্দর সফরি ধরছে, আমাদের সফরি গাছে। এই, হফরি গাছর খবর যখন কইছে, তো হফরি গাছো হফরি কটা ধরছে, অগুইন একটা একটা করি গনিয়া হকলরে কস না কেনে? তুমি দেখরায় না নি, আমি অনো লাইভ কররাম। তে তুমি কিতার লাগি আইয়া অনো ডিস্টার্ব দিরায়? তুমারে অনো ভিতরে চা দিয়া আইলাম, তে ইনো কেনে আমারে আইয়া ডিস্টার্ব কররায়? আমিও তো বুঝরাম না, তুমি মোবাইল গু ধরিয়া ইতা লাইভ টাইভ কিতা, ইতা আমি তো কুন্তাউ বুঝিয়ার না। তুমি ইতা বুঝবায় নি, তুমি ইতা বুঝতায় নায়। ও মাই গো, মারি লাইছে, আমি বুঝতাম নায়, আর তুমি বুঝবায়। এই, তুই দুনিয়াইত আগে আইছস না সোনাউল্লা আগে দুনিয়াইত আইছে? অখান তো একটু বুঝাইয়া ক চাই। তুমি অইলা আগর যুগর মানুষ আর আমি অইলাম ডিজিটাল যুগর মানুষ। তোর গাত কিতা বে খাল চামড়া কুন্তা নাই নি? তুই অউ যে হফরি দেখারে, এরে কাঠল গাছ দেখারে। আচ্ছা দেখো চাইবা, আমার ঘর দুয়ার ইতা ভাঙ্গা, অতা মানষরে দেখারে, ইতা কিতা সুন্দর কররে নি ক চাই? আমি ভিডিও বানাইরাম, ইতা ন্যাচারাল জিনিস দেখলে মানুষে পছন্দ করে, লাইক দেয়, ভিউ বাড়ে। এই ভিউ সিউ কিতা, ইতা কিতা কস? ইতা তো আমি কুন্তা বুঝি না। তুই কিতা আমার লগে ফাইজলামি কররে না কিতা? এই ফাইজলামি করিস না। ও ঘরো আয়, আমার উরাতর মাঝে বড় বেদনা করে, একটু টিপাইয়া দিতে অইবে, বাত লামি গেছে। আমি তো আগেও কইছি, ইতা তুমি বুঝতায় নায়। ও, আমি বুঝতাম না, তুমি বুঝো। তে আও, ঘরো আও। এখন চাচিরে কই, ও তো অগু অইলো গিয়া জিমেইল, বুঝছো নি? অগু দি আমি তুমার ফেসবুক খুলিয়া দিছি, এরপরে অউ যে ইমু, হোয়াটসঅ্যাপ, অগু দি খুলিয়া দিছি। অউ যে দেখরায় যে ফেসবুক না নি? ফেসবুক। অগু যদি তুমি ছবি উবি ছাড়ো, তে ভাইরাল অই যাইবায়। ভিডিও উডিও যদি করিয়া ছাড়ো, তে অগু তুমি ভাইরাল অই যাইবায়। আর অগু অইলো গিয়া হোয়াটসঅ্যাপ, অগু দি ফোনো মাততে পারবায়। অগু কিতা? অগু ইমু, ইমু, সাদা গুন নি? ইমো। ইমো। এরে গদন, এরে। ইটা কিতা আরম্ভ অইছে? বেইল কতখান অইছে? ভাত তরকারি উরকারি রান্ধিতায় নি? দূর যা, ভাত তরকারি রানবো নে, মুখ বন্ধ করো। আর অকটা কিতা? চাচি, অউ হিকাইয়া দিয়ার। হিকাইয়া দিছে রে বাবা, তুমি আরো বড় ফইল, বড় ফইল। ও ফাইল লইয়া দিছি, তো অনো শেষ নাই। ইনো কিতা হিকানি লাগে, ইনো কিতা? চাচিয়ে কইরা গো, ইটা গো, অগু গো মাই টিকটক, বুঝছো নি? উবা রে বাবা, উবা। কিতা অইছে তুমার? কিতা অইছে তুমার? কিতা অইছে? কিতা অইছে? হারছে। বুড়া বয়সে কিতা বিমরুতি ধরছইন? দেখছো না নি ফুয়ারে, আমি কেনে ফুয়া কানো যাইতো জানি, তারে কইছি আমি হিকাই দিতো হকলতা। ও হিকাইয়া দিলাইছি, অগু গো মাই, অগু ফেসবুক, ফেসবুক অগু, বুঝছো নি? ফেসবুক কিতা? ফেসবুক কিতা আরেকবার? ও চাচা, ফেসবুক না বাগু, Facebook, Facebook. Facebook, Facebook, অগুর মাঝে চাইরা লইলে আমি ভাইরাস অই যাই। ও হুনো, ইতা কিতা কয়, ইগু পাগল অই গেছে। ও ফাইল ভাই, ভাইরাস অই ও চাচা, চাচি, চাচি, আমি বুঝাইয়া দিয়ার। কিতা? অগু না নি, অউ যে ভিডিও উডিও ছাড়ইন না নি, অগু তো রিলস ভিডিও করতে অইবো। অতা যদি ছাড়ইন না নি, তে সারা গাঁওর মানষে চিনবো। ই অত্র পরগনার মানষে সবে চিনবো। ও বেটা, আগর আমল আমরা দেখতাম টেপর ক্যাসেটর ভিতরে রিল থাকতো, ইগুর ভিতরে রিল কানো হারাইলে? চাচিয়ে মনে কয় ভুলিছইন। অতা দুনিয়ায় রইছে নি অখনো? টেপর মাঝে আর অতা। ইতা তো শেষ। বুঝা, তোর চাচারে ভালা করি বুঝা। তুমার কিতা সমস্যা, কও চাইন? ওগো, চাচি, চাচি, 1 মিনিট। চাচি, অউ দেখরা নি টিকটক লেখা। অগু যদি ভিডিও ছাড়ইন, 2 দিনে পরেউ সারা গাঁওর মানষে কইবো, "আপনে নি টাকু ভাই?" সেলফি তুলবো, ইয়া সেলফি তুলবো। ও হুনো বা সোনা, আমারে এক বিপদো ফালাইছো তুমরা, বুঝছো না নি? হেই, চাচি বাত্তি উজি, বাত্তি উজা দুইগু নকল পাগল অই গেছো গিয়া। ভাত তরকারি রানতে না নি, বেইল কতখান অইছে, পেটর ভুকে। রানতাম নায়। আইজ মোবাইলো দেখমু হকলতা। হকলতা হিকিয়া গিয়া ভাত তরকারি যেবলা রানমু না নি, অউ সময় ভিডিও করি করি রানমু। না গো মাই, চাচি অখনো পুরা আগর আমলি মানুষর মতন রইছইন। ইতা ভুলি যাও, ইতা রইছে নি অখনো? ইগু তুমার কি? বাবা মা, এটা কিতা দেখিয়া অউ বুড়া বেটার লগে আমারে বিয়া দিছে? এই এক টাইম গেছি গিয়া কবরর পারো, অখন আমারে বিয়া করতে তুমার কত সৌভাগ্য যে আমি মোবাইল কিনি দিত। ও গদি, ও দেখো, ও দেখো, তুমার চেহারা আয়নি। চাচি, আইছে নি তুমার চেহারা? দেখছো নি, তুমারে দেখা যায়। আমার যে সুন্দর লাগে, দেখো, দেখো, তুমার চেহারাটা দেখো না, আমার দেখো, বাদামাইয়া তুতমা গো। দেখছো, কি সুন্দর চেহারা দেখা যার। ও তবে, ইগু কিতা আমি নি, আমারে দেখি দেখা যায় মোবাইলর ভিতরে। সুন্দর তো লাগের। ও চাচি, তুমারে দেখা যার। ইস, বাদামাইয়া তুতা গো। দেখছো নি, তুমারে যে সুন্দর লাগে। আমরা ভিডিও করলে না নি ভাইরাস অই যাইবো। ভাইরাস না গো মাই, ভাইরাস না, ভাইরাল অই যাইবা, ভাইরাল, ভাইরাল। দেখছো নি, কি সুন্দর দেখা যায়। দূর, দূর। তুতা বন্ধ কর। আর বেরেল খাইট করবার কামরাই চিন্তা করো বা সোনা। অইছে তো, এলকো, হিকিছো তো, হিকিছো তো। ওটা দে তো, চাচির আতো দে। দে। ও চাচি, দে। অইলো, ও ফেসবুকো আমি ফ্রেন্ড রিকোয়েস্ট পাঠাইছি, ওগু অ্যাকসেপ্ট করুন জানি। তুই কিতা করছস? ফেসবুকো তুই কিতা করতে? ওগু তোরা আমারে অ্যাড করতা, অ্যাড করতা। তুই অ্যাড তো কিতা চাচির লগে? বেয়ামলর বেয়ামল, যেমনে মানুষ। যা, যা, রাখ। করাম বা, আচ্ছা, যারাম, friend request accept করি, আমি যারাম গিয়া। আরো যেলা কইয়া দিছি নানি, ওলা ভিডিও ছাড়লে ফৌরিত যাইবো, ভাইরাল অইবা তাড়াতাড়ি। আচ্ছা রে বাবা। চাচি, যারাম গিয়া আমি। ভাইরাল, আবার চিন্তা করো বা সোনা। ও ফুয়ারে দরকারের লাগি আমি আনছিলাম, ও ফুয়ারে কত কথা কইছো, কিতার লাগি কইছো? কিতা করতে? তোর খেয়ালর মাঝে কিতা করতে কো? ওই যে খাইল তোরে ওই যে কত আরাজ হরাজ করিয়া যে মোবাইলগুলো যা আনিয়া দিছি, হি, কথাই। এর মাঝে তুই ও আই, আই, খাড়া খাড়া ফাউরিলে আমার কথা চিন্তা করো, হি? ঠাকু ভাই আগে আপন আছলা, এলকু আর আপন নাই না নি? আমি আইয়া তোরে কইয়ার বলে আমার পেটর ভুকে, পেটর ভিতরে মিছিল আরম্ভ অই গেছে, গিয়া ভাত তরকারি রান্ধি, তুই মোবাইলগুলো লইয়া বইতা। আইজ আমি ভাত তরকারি রান্ধতাম না। ও ফুয়ায় আমারে মোবাইলর মাঝে যেতা যেতা দেখাইয়া দিয়া গেছে ওতা। কইছে তার আইডি বুডি আমি অ্যাকসেপ্ট করতাম। ফেসবুকর মাঝে আমি অ্যাকসেপ্ট করতাম, ইগু অ্যাকসেপ্ট করমু। আইজ রান্দা বাড়া বাদ, তুমি তোমার গিয়া ও বেশরম, ওর বেশরম, ইগু বাত্তি উজা বে, ইগু বাত্তি উজা। ও চিন্তা করো, বাত্তি উজার লগে তুই ফেসবুক। আয় রে হায়, আয় রে হায়। ঠাকু ভাই কোন মুসিবত যে পড়লা, আল্লাহ মাবুদে জানইন কোন মুসিবত, মুসিবত দি খাড়া করলাম, মোবাইল ওগু লইয়া আনিয়া দিয়া। মোবাইল লইছি কিলা আমি জানি, আমি জানি। আর মোবাইল লইতো দেখাইন, রং বদলাই লিছে, গিরগিটির লাখান। চিন্তা করো বা সোনা, কিতা যে করতাম। ইয়ারে বিপদ গলাত লাগাইলাম না কিতা আবার। ভাত কইয়ালে ভাত দিতে দেরি করে, পানি এক গল্লা যদি কই, তাও দিতে দেরি করে। আগে তো ইলা আছলো না, ইলা তো বেড়াছেড়া লাগতো না। সালাম আলাইকুম দাদা, দেখি। ওয়ালাইকুম আসসালাম। কিতা বা, ভালা আছইন নি? আছি আর কি, কুনু সুরত ভালা। কই যাইরা? যাইতাম ও বাদি, ইতাদি তুমি কিতা করতায়? তুমি কিতা, তোমার কিতা সমস্যা? না, ইয়ো কিতা, না পাইলাম আপনারে। ভালা যদি গিয়া, হিদল চাটনি দি ভাত খাইরা আপনে। হিদল চাটনি? খুব টেস্ট অইছে কিন্তু, এ? এই। দেখতে দেখা যার আপনারে যে সুন্দর হিদল চাটনি রান্দা অইছে। মানে তেলে অমনে লকলকি করে। এই, এই, এই বেটা, উয়া, তুলা করে দে। তুলা, তুই কিতা গোনা বাসাও চাইছিস, তোর টাকা? কেরে বা? হ্যাঁ? তা আমি হিদল চাটনি দি ভাত খাইলাম, তুই ইখান জানলে কিলা? তুই বেটা আরেক গাঁওর বেটা, তুই কিলা খবর পাইলে আমি হিদল চাটনি দি ভাত খাইছি? আমি কিতা জানতাম? হ্যাঁ। হারা পরগনার মাইনষে দেখছইন। ই কিতা কইবে, হেই? আমার ঘরো তো কুনু বা হেরুর তো নাই, ভাঙ্গা নাই, ঘর তো ভাঙ্গা নাই, তে, সারা পরগনার মানষে কুনবায় দেখলা? ইতা জানো না নি? কিতা? আরে দাদিয়ে মোবাইলো শুটকি চাটনি যে ভাত রানছইন, শুটকি চাটনি যে রানছইন, ওটা রান্দিয়া নু শুটকি আরছইন। আস্তা পরগনা মাইনষে দেখছইন। ই কিতা কইবে? ওই, ওই, আর গত পরশু দিন কিতা আইছলা কইতাম নি? মখা মাছ আনছিলায় নি? মখা মাছ দিয়া আর রামাইশ দিয়া যে রানছিলা চালন, ওগু আমরা দেখছি। ই কিতা কইবে? হাছা তো, ইগে তো দেখি হকলতা কইলায় বড় বড় আইয়া। এ বেটা, হাছা হাছা কস না, কিতা ব্যাপার আমি বুঝ পাইলাম না। মোবাইল দি কিলা ছাড়লো আর কিলা দেখলা পরগনার মানে, আমার তো ইজ্জতর বারোটা বাজাই দিছে। চিন্তা করো, খাই মারাও নি। তো আমারে আইজ ও দিন থাকি বেরিয়া ধরছে, আমার গলাত ফাড়া মারি ধরছে, মোবাইল এগু দিতাম, মোবাইল দিতাম। আমিও তো কই, মোবাইল দেওয়ার বাদ থাকি লইয়া হকলতা কিতার লাগি উল্টা পাল্টা, উল্টা পাল্টা লাগের, উনিশ বিশ লাগের আমার গেছে। দাদা রে বা, তুমি তো কুনতাও জানো না ঘরো থাকিয়া। তুমরার ঘরো দাদি তো ভাইরাল অই গেছে। তানে এখন ফেসবুকো যে সুন্দর শাড়ি উড়ি লাগাইয়া ছবি উঠইন, প্যান্ট শার্ট পিন্দিয়া ছবি উঠইন, চশমা লাগাইয়া, ইতা তো তুমি দেখছো না রে বা দাদা, সারা পরগনার মাইনষে দেখছইন। এখন যে সুন্দর লাগে দাদিরে, ইতা কইতাম আর কি আর। চুপ, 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 মুখ বন্ধ কর, বন্ধ কর, বেশরমর লাখান কইতরা। আরে বেটার বউ যে সুন্দর লাগে, চিন্তা করো বা সোনা। হেই, ও যে তুই আরেকখান কইলে, বেরেল না কিতা, হি? বেরেল খানো পাইতে? আমার বাড়িত তো বেরেল উরেল নাই, বেরেল খাই তুই দোকানো। ইতা বেরেল নায় বা, বেরেল নায়, ইতারে কয় ভাইরাল, ভাইরাল। মানে একটা ছবি ছাড়লে কত মাইনষে দেখে, যত বেশি মাইনষে দেখবো, ওটারে কয় ভাইরাল। তুমারে রে বা দাদা কিতা দি বুঝাইতাম, তুমি তুমার দাদিরে সামলাও না, দাদি কুনদিন তুমারেও থুইয়া দিবা। আমার মান সম্মান তো আর থইল না, খাই বেড়াওনি। এই, তোর তো নজর বালা নাই, হি? তোর বদ নজর, কুনজর তোর, চিন্তা করো বা সোনা। আমার বউ খানো যাইতো, আরো যে আরেকখান কইলে, এলাকার মানে, গাঁওর মানে, সারায় দেখতরা, ইখান কিতা হাছাউ কস নি? আমি তো হাছাউ করাম, বিশ্বাস অয় না নি? একবারে হাছা কথা করাম। এই। বালা টিকে বুঝো। এই, ওই, খবরদার হুন, তোরে সাফ নিষেধ করলাম, তোরে যদি আবার বাড়ির তীর সীমানার মাঝে কুনুখানো দেখি না নি, কইলে বাড়ি আইয়া টেং টুং বান্ধিম, তুমারে আমার চিনা আছে, তুমি সাধের নায়, লগর বান্দি মধুর খাউরি, তুমি একেবারে কম নায়, তুমারে কিতা আমি চিনি না নি, ওইটাই পারো হোগাউর অইলে কিতা অইলো, চিন্তা করো বা সোনা, ও যে অত বান্ডা বেটা, তুই শয়তানর লাখান, ও যে হাফ প্যান্ট এগু পিন্দিছত, মাইগো মাইয়ের মাঝে চশমা আর এখান গড়ি আর এগু আতো, ভাই, কি জাত বেটাগিরি দেখাইতরা, ইটা কিতা আতো, ইটা কিতা, ও ইটা কিতা? ইটা মোবাইল, ইটা আতাইবার কাম নাই। ওই, ওই, চিন্তা করো, তুমি যে বালা, আমার চিনা আছে, আমার চিনা আছে তুমার, আমি তুমারে সাফ সাফ নিষেধ করলাম, আমার বাড়ির আশেপাশে কুনু বাড়ি যদি দেখি, আমার গাঁওর ভিতরে দেখি, তুমার খুব অসুবিধা। আমার দরকার নাই, আমি আপনার দাদিরে অনো আমার মোবাইলো, ওই দেখো, দেখলা নি? ওই দেখো, ওই দেখো, ওই দেখো, ওই দেখো, ওই দেখো। ওই দেখইন আপনার দাদির ছবি, ওই দেখইন। ওই দেখইন। আমার বউর ছবি তোর মোবাইলো কিলা আইলো? ও আইবো, আইবো, ওলা আইবো। ই কিতা, হেই, কিতা যে কইতাম, হেই, কোন বারোটা তুই আবার বাজাইছ রে? এই, ইতা মানষরে দেখাইছ না রে বা ভাই, মানষরে দেখাইছ না। আয় রে ভাই, ইতা সারা পরগনা মাইনষে দেখছইন রে বা, তুমার লগে মাতিয়া সমস্যা আছে আমার, দিকে যাও চাই। ইতা কিতা কয়? আর ইয়ো করিও, এরে, দাদিরে কইও, যেদিন মাংস আনিয়া রানবা, এদিন যাতে টাটকা মাংসর তরকারিটা ফেসবুকো ছাড়ইন। আমরা দাওয়াত দিও, আমরা খাইমু নে আইয়া। ইতা কিতা কয়? ভাগ্য ভাই। আমার ইজ্জতর বারোটা অলা বাজানি, আইজ বাড়িত যাই, আইজ বাড়িত যাই। আইজ তাইর একদিন কি আমার একদিন চিন্তা করতরায় নি? আইজ ওদিন থাকি আমার জান গাই ফালাই দিন, মোবাইল দিতাম, মোবাইল দিতাম, আর মোবাইল দিছি, তাই চুরকি দি আমার ইজ্জত গেছে, চিন্তা করতরায় নি? আস্তা গাঁওর মাঝে, আইজ তাই কোন দিনর বন্ধ, কোন দিনর বন্ধ? আমার তো ভাবি এখন ফেসবুকো দৌড় দিছে। কত মানষে বেশি বেশি লাইক আয়, ভিউ আয়। কইও না গো বইন, আমার ফেসবুকো ভিউ অই যার বেশি। বাদে ওই টিকটক তো কয় নানি, ওগু তো দেখলাম ভিউ অই যার বেশি। আর ফেসবুক থাকি নানি মানষে আমারে অটাল ফ্রেন্ড রিকোয়েস্ট দেয়। জানো নি ভাবি, আমারে বিদেশ থাকি ভিডিও কলে ফোন দেইন, আর বউত গিয়া আমারে ফ্রেন্ড রিকোয়েস্ট পাঠাইছইন ফেসবুকো। ও যে দুলাল আছে নানি, কইও না গো ভাবি, ইগু যে বিশফুরার বিশফুরা, খালি কুচাইয়া কাচাইয়া বার করে, তুমি আর কার লগে মাতো নি, তুমি আর কার লগে মাতো নি। কইয়া লাভ নাই, তানরেও মোটামুটি আমার ভালা লাগছে। আর কইছে নানি, আমারে না কিতা সিনেমার নায়িকা বানাইলিবো, তার ধরো না কিতা বড় বড় প্রডিউসার আছে, তারা না কিতা সিনেমা করতেছে, আমারে নায়িকা বানাইলিবো ভাবি। আইও, তুমিও ভাইরাল, ধরো, তুমিও ভাইরাল, আমিও ভাইরাল। আইও, দুজনে একটা ভিডিও বানাই দেখবা। করো। আসসালামু আলাইকুম গাইস, কিতা অবস্থা? হকল আছইন নি ভালা, খাইছইন নি ভাত, বাড়ি ঘরো কিতা সম্বন্ধ জানাইবা কমেন্ট বক্সো। আইজ পাইলিছি নানি আমরা পাশে বাড়ি ভাবির, আর আমারে তো চিনো নি, আমি রুকসানা ভাবি। কিতা অবস্থা আপনার, আপনারা ভালা আছইন নি? হ্যালো গাইস, কিতা খবর সবার? আছইন নি ভালা? তাইনরে তো আপনারা হকলেউ চিনইন, তাইন অইছইন ভাইরাস ভাবি। ধরো যা, ভাইরাল ভাবি। গরম ফালাইছে, চাও চাই, কি যে গরম। বাড়ি ইখান আমার নি না কিতা? না, আমার বাড়ি তো আর কথা নাই, হি। আমি মনে অয় ভুল বাড়িত আই গেছি। তুমি কই যাও? ছি, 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 ইতা করিও না গো বইন, ইতা করিও না। আল্লার দোহাই, আমার ঘরো আমার বউ আছে, আমার মান সম্মান লইয়া ছিনিমিনি খেলিও না, আমার একটা মান ইজ্জত আছে। তুমি আমার গোত্র ধরো কিতার লাগি? তুমি কে? তোমারে ঠিক চিন পাইলাম না। আরে তুমি আমারে চিনরায় না নি? এরে, ইতা কিতা করে বা? আমি তো তোমার শাবানা। আল্লার দোহাই বা, শাবানা করগু, শাবানা করগু। আমি তোমার বউ। ই কিতা কয় বে? ধুর, আমার বউর নাম রুকসানা, হি? আমার বউ তো ইলা নায়। আর আমি অখন নাম চেঞ্জ করছি, আমি নু টিকটকার এঞ্জেল শাবানা। ও হুনো বা সোনা, হে, ইতা কিতা কয়? টিকটকার এঞ্জেল শাবানা, তুই মাতিস রে বালা কথা, ই মুরাস কিতার লাগি, কিতা অইছে, পেটো বিষ করের নি? এরে আমার পেটো বিষ করতো কে, আর আমি মুরাইয়া মাতিতাম কেনে? অলা নু স্টাইল করিয়া মাততাম দেখরায় না। আর আমি গো, আমি তোমার বউ রুকসানা, আমি নু নাম চেঞ্জ করছি, নাম চেঞ্জ করিয়া রাখছি এঞ্জেল শাবানা। ও হুনো বা সোনা, ইয়ার এক মুসিবতো পড়লাম না কিতা? হেই, তুই কিতা ঘুম থাকি উঠিয়া ফইসমর বাল্লা বাই গেছলে নি? তোর জিন ভূতে উঠে ধরছে না কিতা? আটু ভাঙ্গা কবিরাজর গেছে যাওয়া লাগবো না। রে, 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 আমি টিকটকার শাবানা, আমারে লইয়া লেংড়া আটু ভাঙ্গা কিতা জানি কবিরাজর দ্বারা আমি কিতার লাগি যাইতাম? মিডিয়া কয় টিকটকার, মিডিয়া কয়, এই মানে যদি দেখইন যে কিতা কইবা, চিন্তা করো বা সোনা, অখানটা কুল, অখানটা কুল, ও চিন্তা করো, ও তো কত সুন্দর লাগের, বালা লাগের। আল্লাহ, আমার ফ্যাশন নষ্ট অই যাইবো নু, অগো দিয়া আমার পেশাব, পেশাব করস কিতার লাগি, পেশাব করস কিতার লাগি? ও হুন। তোমারে আমি কিতা কইতাম, তুমিও সত্য যুগো পড়ি রইছো, তুমি ফ্যাশনরে কয় পেশাব, আমি কানো যাইতাম, কিতা করিতাম? আমার জামাইর মাত হুনলে আমারও হাসি উঠে, আর আমার ফ্রেন্ড ফলোয়ার দেখলে আমারে কিতা কইবো? ও, নো, এখন কয় ফালার কিগু আরেকবার। ইতা কাপড় কানো পাইছত? তুইও যে স্যুট, স্যুট পাইছত, পাঞ্জাবি স্যুট, ইগু পাঞ্জাবি ইগু কার? অতা নু তোমারে কইতাম না, কইলে বাদে তুমি মনর ভিতরে কষ্ট পাইতা পারো। ও হুনো বা সোনা, কিতা খালি আনে তানে মাতে, হি মানে যদি হুনইন তে কিতা কইবা, মানে কইবা, ঠাকু ভাইর বউ মনে অয় নয়া পাগল অইছে, হি? তোরে মোবাইল ওগু দেওয়াউ মনে অয় আমার সবচেয়ে বড় ভুল অইছে। অউ যে মোবাইলর লাগি আমার জান খাইলিতে তুই, রাইত দিন আমারে শান্তি দিছত না। আর আমি কত তিন কেলেঙ্কারি করিয়া মোবাইলগু লইয়া আনিয়া দিছি আড়াজ খরাজ করিয়া। আর তুই এলকু এখন কিতা কতরে কছাই, হি? অউ যে আমি বারইয়া গেলাম বালা বালি তোরে বালা থইয়া, এলকু তুই কিতা স্যুট শার্ট পিন্দিয়া দিয়া কিতা কিতি করিয়া, তুই টিকটকার হইতরে, কিতা করতরে, কিতি করতরে, এঞ্জেল সাবান, এঞ্জেল সাবান, এইখান খানো পাইলে, এই তোর নাম তো কত সুন্দর, তোর মা বাপে রাখছইন রুকসানা, আমি কত মায়া করি রাখি। আমি নু অখন ভাইরাল এঞ্জেল শাবানা, তোমার বউ এঞ্জেল শাবানা, তাও আবার ভাইরাল। তুতা বন্ধ কর, বন্ধ কর, চিন্তা করো বা সোনা। আমার মান সম্মান আর চাইরানা রাখলো না, আইজ যেটা চাইরানা রাখলো না, গাঁওর মাঝে এক সম্মান আছলো, মানে কইতা বুলে ঠাকু ভাই সম্মানী ব্যক্তি, আরো যে চিন্তা করো, শেষ বয়সে এক মাইলেনরে বিয়া করি আমার ইজ্জতর ফামসার করি, আর ইতা কিতা করে বে, ও চাও, ওই তো এগুর মাঝে দেখা যায়, ওগু বন্ধ কর, ওই হনু দেখা যায় ওগুর মাঝে আমরারে। তোমার তো কপাল বালা যে আমি ভাইরাল এঞ্জেল শাবানা তোমার লগে সেলফি তুললাম। এ, বন্ধ কর, বন্ধ কর, ইতা সেলফাইস না, আমারে সেলফাইস না কইলাম। এ, তুমি যাওগি চাইন, আমি দুইটা ভিডিও বানাইলাই, এই ভিডিও খুব কম দিছি, যাও, যাও। কিওর ভিডিও, ভিডিও দি কিতা করতে? ভিডিও কিতা? ফেসবুকো দিতাম। ও, হুনো, ফেসবুকো তো ভাই, আগে নাই, ভাত খাইতাম। আল্লাহ, যাই রে বা, আমার মান সম্মান খান আর নিলাম করিস না, আর বাদ দে, ও জানি পরিমাণে সাইডটা চিন্তা করো বা, শুনা, ইটা কিতা আরম্ভ করলে গাঁওর মাঝে? কে কিতা কইলো না কইলো, ইখান আমার দেখার বিষয় না। মূলত তারার সামনে আমি যখন যাই, তারাও আমারে কয়, "এঞ্জেল শাবানা আপ্পি, ভাইরাল এঞ্জেল শাবানা আপ্পি, আউকা তোমার লগে একটা সেলফি তুলিয়ার।" ওটা মানুষ সেলফাইস না। ও ভাইয়া, গুড বাই। আমারে একটা ভিডিও করা লাগে দে। তুতা বন্ধ কর, আয় রে, mobile, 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 তোর মোবাইল দেওয়া যাইতো না। মোবাইল দে, খারাপ। আমার মোবাইল, আমার মোবাইল। আয়, আয়। ইয়া কই ভিডিও, আয় রে, ভাত খাইতাম, পেটর মুখে হলিন দে, খানা তো, ও ভাই, আয়। ভিডিও বানাই। আমি তো কই কিতা, তুমি পয়লা নিছিস। তুমি পয়লা প্রথম তোমার বেটিরে আনিয়া মোবাইল দিছো। দেওয়ার বাদে আমার বেটিরে উস্কাইছে ওকে। তোমার বউয়ে উস্কাইছে। ও, তোমার বউয়ে উস্কাইছে। উস্কাইবো তো। ব্যাপার অইছে, আমি তো ওই হেস বয়স পাইয়া ডুগডুগা বউ এগু বিয়া করছি বা। অখন এগুরে তো একটু খুশি খাসি রাখতে অইলে, এই তাই চাইছে আমার গেছে কিতা মোবাইল কইন যে, ও অত বড় মাসলিং মোবাইল একটা, অত বড়। ওগু কিনিয়া আনিয়া দিছি, ওরে ভাই, 1 কোটি 16 হাজার টেকা দিয়া, বুঝছো নি? তারপরে কই বউগুর মনটা খুশি থাকুক। এরপরে ওগুর দেখি এর অমনে করিয়া, অমনে করিয়া, করিয়া মারে, তার ছবি উঠে। আবার দেখি অমনে অমনে করিয়া নাচে, ওটা ওগুর দেখা যায়। বন্ধ করো, থুতা বন্ধ করো, থুতা বন্ধ করো। সারা ফোন রসাইছো মিয়া তুমি, চিন্তা করো বা শুনা, আমরার গাঁওত ওটা আছিল নি, ওটা আছিল নি, আনি হাসরাইছো, বেটিরে খুশ রাখতায় করি, বালা রাখতায় করি, দুটা বউ বিয়া করছো না, আচানক এক বউ বিয়া করছো তুমি, তোমার বেটি থাকি আমার বেটি কত সুন্দর দেখো চাই, আমার ও বেটি খুব বুলা বালা আছলো, সরল সুজা আছলো, ও তোমার বউয়ে নষ্ট করছে। চিন্তা করো বা শুনা, মোবাইল টোবাইল কুনটা সারা জীবন নিজেও ব্যবহার করছি না, তো কিতা অইছে, দিন গেছে না নি কুনু। আমার কুটিমুটি মোবাইল এগু আছলো, ফুরকির গাটো ফিস লাগাইয়া ফুরিয়া মোবাইল গু গেছে গিয়া, তো দিন কি আর বাদে নিজে লাত নাই। চিন্তা করো, আর তোমার বউয়ে আইয়া বারোটা বাজাইছে, আমার বউরে কান মন্ত্র দিছে, দিয়াও মোবাইল লাগি পাগল বানাই লাইছে। ইয়ো মাই গো, ঠাকু ভাই, তুমি দেখি সরাসরি আমারে দুষি দিলে। আমি কিতা তোমার বউরে কইছি নি, ওটা ওটা করো আর ইয়ে করিয়া ওটা মোবাইলও ছাড়ো, হ্যাঁ? আর তুমি আমার বউরেও দুষিলাও, আমার বউয়ে দিশাতা করুক দেন, ইখান তোমার বউয়ে অনুসরণ করতো কেনে? দুষিতাম না নি, আমি হিদল চাটনি দি ভাত খাইছি, ওখান আস্তা এলাকার মানে জানুন, আস্তা পরগনার মানে জানুন, গরর মাত নিয়া বারে বার করে, চিন্তা করো বা শুনা, মূলত পয়লিগু তুমি রুচিছো, তুমি যদি তোমার বউরে মোবাইলগু দিতায় না, যদি আর তা ইটিস ফিটিস করতো না, যদি তোমার বউয়ে যদি আমার বউরে কান মন্ত্র দিত না, তে তো আমার বউগু লাখান পাগল অয় না, আর আমিও মোবাইল লইয়া দেই না। চটির উপরে বইয়া যে গপ্পাত গপ্পাত করে খাড়ায়। ইটা আস্তা গাঁওর মানুষে জানো কেনে? আস্তা গাঁওর মানুষ কিতা তোমার বাড়িতে আইছে? ওখান তো কইয়ার, ওখান তো কইয়ার, গাঁওর মানুষ, এলাকার মানুষ কিতা আমার বাড়ি আইছইন নি? আমার বাড়ি আইছইন নি? ও যে মোবাইল, খাল মোবাইল। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। সাজি দেখি ইনো, সাজিরে তুকারাম। কিতা লাগি রে? আচ্ছা, দুইজন দেখি ইনো, বুঝলাম না। না, ও আমরা কিতা তর্কাতর্কি যেমন না, তর্কাতর্কি না, এটা এমনি তর্কাতর্কি না, এমন কোনো তর্কাতর্কি। ও আমার বউয়ে তোমার শাস্তি, বুঝছো নি? 1 মিনিট সাজি, হ্যাঁ। আমি তার লগে মাতিলাই। সাজি, হ্যাঁ। ও যে লাগাগাঁওর দুলাল দারে চিনরা নি? দুলাল। ওই, ওই, ওই যে অতখান, অতখান। প্যান্ট পিন্দে যতখান। ওই, ওই, আচ্ছা। ও, তাইন দেখছি, আপনারা ঘরর চাচির লগে। ও, বাজারর অনো উবাইয়া, কিতা গপ কররা। জ্বালাই ফালাই দিছে রে, জ্বালাই ফালাই দিছে রে। ইগুর চরিত্র মূলেও বালা না, ইগু শয়তান, ইগু শয়তান। সাজি, ও, ওখান আমি কইতাম আছলাম। ওই যে দুলাল ফুয়া, ইগু কত বড় খারাপ ফুয়া। ই বিষফুরা ফুয়ার গেছে কিতার লাগি তাইন বইয়া গপ করতা? হাছা কথা কইছো। ইগু হাছাউ আমরার ই অত্র এলাকার লাগি ইগু এক বিষফুরা, ইগু এক খাল সাপ। চিন্তা করো বা শুনা, ইগুর ও যে চেহারা সুরত দেখার বাদে তো আমার বিষ বিষ করে, চিন্তা করো বা শুনা। ও যে দেখছো কি আটুর উপরে প্যান্ট এগু পিন্দে, চশমা আর এখান, আতো আরো ঘড়ি আর এগু, এর মাঝে অনো দেখছো তুই দুমারও কত গেছা বান্দা, আমার তো দেখা মাত্র বুঝছো তানি, পার তলর মাটি হরিয়া যায়গি, আর তোর চাচি ওগুলো লইয়া বুঝায় গপ করেন নি, এর মাঝে বাচ্চার ওর তলে, হায় রে, হায়, খাই মারাও নি, আমার ইজ্জত আর ছাইরা না। আর রাখছে না, আমার মান সম্মান আর রাখলো না। ঠাকু ভাইর ইজ্জত আছলো, টেকা পয়সা না থাকতো পারে, ঠাকু ভাই গরিব অইতা পারইন, অইলে মান সম্মান আছলো, কিন্তু ই খাই মারাউনিরে বিয়া করার বাদে মান সম্মান আর রইলো না। হ্যাঁ, আমারে তো সরাসরি দুষি লইলায়, আমার বউগুতারেও দুষি লইলায়, আমার অত মায়ার বউ। অখন তুমারও বউ অইছে বাসারর তলে, অউ ফুয়াগুরে লইয়া লটর পটর করে, অখন কিতা আরাম পাইছো নি? চাচা, 1 মিনিট। চাচি, ও আমি তো ইনো আরেক কাম করিলিছি। আমি তো আগে তুমার ফেসবুকো একটা অ্যাকাউন্ট করিয়া দিছলাম চাচিরে। অখন চাচিয়ে এগু নাম পাল্টাইয়া কিতা দিছইন জানইন নি? এঞ্জেল শাবানা। ই কিতা কইবে? হেই, তোর চাচির নাম নু বেটা রুকসানা, হি? আর ফেসবুকো নাম আর এখান অয় নি? ফেসবুক কিতা রে বাবা? তুই তো মোবাইল ওগু আনার বাদে কিতা কিতি করিয়া দিছত লাইন ভাগা হাছা। এলকু কিতা কইত রে? এঞ্জেল শাবানা, ইন্না লিল্লাহি। অউ যে কইলাম না নি, আমার আর মান সম্মান রাখলো না, রাখলো না, খাই মারাউনিয়ে। এখন দেখছো নি ঠাকু ভাই, তুমার বউ অখন অইগেছে গি ইঞ্জিন শাবানা। কয়দিন পরে নি তুমারেও পাল্টাইলায়, আমি তো হউ চিন্তাও করিয়ার। চাচা, হ্যাঁ? ইঞ্জিল শাবানা নায়, এঞ্জেল শাবানা। চাচি, ইনো উবাই থাকলা কিতা? ই করা পুয়া, চশমা লাগাইল পুয়া, হাফ প্যান্ট পিন্দে না থ্রি প্যান্ট পিন্দে। ওগুরে তো মারতে অইবো গিয়া, এগু তো বউত খারাপ পুয়া, এগু তার চরিত্র খারাপ। চরিত্র খারাপ, চরিত্র খারাপ, হাছা কথা কইছত রে বাবা, হাছা কথা কইছত। খাই মারাউনিয়ে চিন্তা করতরা নি, কি বারো চাহান বানা। নাম পাল্টাইলিছে, নাম পাল্টাইলিছে। নাম বদলাই। ও হারা জীবন দেখলাম, হারা জীবন দেখলাম, হুরু থাকতে মা বাবায় আমরার নাম রাখছইন। এলকু দেখি বুড়া অইয়া, বয়স্ক অইয়া মানে নাম বদলাই। ও নাম রইছে। নাম বদলাই। বাড়ির ভোট কিনি রাখছে, আল্লায় জানে, আমার বাড়ির ভোট কিনি রাখছে। আর কোন ঘটনা ঘটাইছে? আও তো, ওইটা, খানো। উবা বেটা, আটকাম পারিয়ার না রে। খানো দেখছো, বাসারর তলে। ও, বাসারর তলে। বাসারর তলে। যেন হোক, বাসারর, আমার মান সম্মান। চেয়ারম্যান, এরা তান্ডে লইলাই। বালা করছো। ওয়ালাইকুম আসসালাম। কই ছুটিলা আপনারা? আর বাচ্চা লাভ নাই। জি, জি। ভাইসাব, ভাইসাব, এখন বালা মন্দ জিকাইবার সময় নাই। না, সময় নাই। ও চেয়ারম্যান, পাইলিছি বালা অইছে, নিজর মানু তুমি, হি? আর নিজর চেয়ারম্যান করি কথা। আমরার লক্ষ্যানে আউক্কা, অনেক বেড়া লাগছে। জি না, আমি সকালে বারইছলাম, বুঝছো নি, কিচ্ছু খাইছি না, এখানে অনো এক বিচারো গেছলাম। আচ্ছা। লেট অই গেছে, বুঝছো নি, অখন আপনারা যাওয়ার আমি যাইব নি। এতো কিন্তু কইছলা যে তুমার মানে ভোট দিলে খাইয়া না খাইয়া সব সময় আমরার লগে থাকবা। আউক্কা, আকবার আউক্কা। আউক্কা। বউত বড় একটা গেঞ্জাম, আউক্কা, আউক্কা যাইবা কিনে? চেয়ারম্যান, চেয়ারম্যান কে বানাইছে? আচ্ছা, আচ্ছা, ভাই, ভাই, ভাই। আমরা ভোট দিয়া চেয়ারম্যান বানাইছি, আমরা যদি দায় দরকারে বিপদে আপদে না, ঠিক আছে, ঠিক আছে। খাই না। আউক্কা। হায় রে হায়। চাচি, আকবার আউক্কা, আকবার আউক্কা। ওই রে ফুত, ওই রে ফুত, তো নাই তো জুম নাই, আগুন লাগান ছাড়ি দিছে, এটা বড় বড় খাবার। না, না, এই। আমি তুমারে বউত আগে কইছি না যে তুমারে এখন কেউ চিনে না। এঞ্জেল শাবানা কইলে খালি আমি যে নাই ইয়ো করছি, সিনেমার ইয়ো করছি, আমার প্রডিউসারে খালি করি এঞ্জেল শাবানাটা কে, এঞ্জেল শাবানাটা কে। আমি মাতিয়া দিছি, আমি কইছি না নি যে তুমি ভাইরাল অই গেছো। আমি ভাইরাল অই গেছি। ও মাই গড, আমার তো বিশ্বাসই অর না যে আমি হাঁটা চলা, ও যে ওখান যে তুমি একটা ফ্যাশন করে না নি, সেই মনে হয় দেখছো নি আমরা কিলাখান চলি, মানে একদম ফ্যাশনেবল করিয়া চলি, বুঝছো নি? আফা, পুরা নায়ক নায়ক লাগে, আপনাদের চোরও তখন না এখানে বুঝা যায়। ওটাও তো করাম, এখন কোনো কথা অইছে গিয়া, তুমারে নায়িকা বানানির পুরা খরচ শেষ, পুরা ইয়ো শেষ, এখন খালি আমি লইয়া যাইতাম ঢাকা তুমারে, গিয়া তুমারে নায়িকা বানাইতাম, ওটাও। আমার যে মনের মধ্যে কি একটা ফিল অর, আমি আপনারে বুঝাইতে পারতাম না যে আমি সিনেমার নায়িকা অই যাইমু। ও। ভাবতে কিলা অবাক লাগে। চুল-উল একটু সুন্দর ঠিক রাখবি, সুন্দর ঠিক রাখবি। আল্লাহ, কোন লাগতো না। সমস্যা নাই। তুমারে যে নায়িকা বানাই একবারে কনফার্ম। তুমি পুরা যে সিনেমার নায়িকা অইবা, ওই তো, ওই তো, পুরা নায়িকা অইবা যে তুমি ওটা পুরা দেখাই। কিতা নায়িকা? সিনেমার নায়িকা নি? সিনেমার নায়িকা নাই, ধর। এ বেটা, ধর। কিতা, কিতা, এই, কিতা, আমি উঠছি না, কিতা? বুঝবাই, বুঝবাই। ও ভাই, আর বসে আর মন। আমার মোবাইল, আমার মোবাইল, আমার মোবাইল, আমার মোবাইল নিছে। এই, তুই তা বন্ধ কর, তুই তা বন্ধ কর, যেমনি আমার মুলাটি দিছে। কে রে তুমি? ও, আচ্ছা। কররা এখানে? তাইন না আমার সিনেমার নায়িকা। এই, চুপ, একদম চুপ। চিন্তা করো, কত পাইছি, কুনতা কইতাম পারছি না। সময় খুব কম, কারণ মাথা গরম আছলো। অউ যে চিন্তা করো, অউ যে বিশপুরার বিশপুরা, আমরার এলাকার নি চিন্তা করো। হউ যে হগাউ থাকি আইছে, আইয়া আমার বউর লগে হে, আমার বউরে হে নায়িকা বানাইলার, হে সিনেমার নায়িকা বানাইলার, কিতা বানাইলার, কিতি বানাইলার, চিন্তা করতরা নি, হি বিষয় এখান। কথা তো ঠিক আছে, একবার দেখইন না, এঞ্জেল শাবানা তো, এঞ্জেল শাবানা তো। নায়িকা আমি কইছি রে, তুমি কিচ্ছু মনে নিও না। ওই, ও, তুই তাক ফাড়াবাড়ি করো, ও, তুই তাক ফাড়াবাড়ি করো। এই বেটা, এই, তোরে ই সাহস কে দিল? বয়স্ক বেটার বউ তুই নায়িকা বানাইলিতে, তোরে ই সাহস কে দিছে? হ্যাঁ? ওই, ওই, আমি তো খান কই, হি, অত বড় সাহস তুই খানো পাইলে? চিন্তা করতরা নি, বিশপুরার বিশপুরা। হেই, তোরে আমি আরেকদিন ডাকছি না নি, কইছি না নি, আমার বাড়িত আমার তীর সীমানার মাঝে তোরে দেখতাম না। আর অউ যে তুই আমার বউরে চিন্তা করো বা শুনা, আমিও তো কই, আমার বউয়ে ই নন্দী বিরিঙ্গি কিতার লাগি করে, হি, উপলো লাখান ফালাফালি কিতার লাগি করে, ইগু তো ইলা আছলো না, কারণ আমি বিয়া করিয়া আনছি খালো তো ইগু ইলা আছলো না। আমার বউ রুকসানা আছলো, এলকু চিন্তা করতরা নি, মোবাইল লইয়া দেওয়ার বাদ থাকি আমার যা মনে হয় তোর থুয়া ইগু, অউ যে তোর বাতাস পাইয়া ইগু অইছে এখন এঞ্জেল শাবানা। হি? তুই তো সাধের বিষপুরা নায় রে বাবা। চাচা, চাচা, আমার কুনু দুষ নাই রে বা। হি, সব দুষ, আমার কুনু দুষ নাই রে বা। না। তাইনউ আমারে কই, মারিও না রে বা, তাইনউ আমারে কইছইন, বুঝছইন নি? তাইনউ আমারে কইছইন নায়িকা অইতা। অউ আমি সুযোগ দিছি তানে নায়িকা অওয়ার, তাইন তো পুরা ভাইরাল বউ। না। এলাকার সবে তারে ভাইরাল রাখে। এঞ্জেল, তার দুষ না। ও মাই গড। তার দুষ না। চাচা, ও চাচা, আমার দুষ না। নায়িকা, নায়িকা, নায়িকা। নায়িকা বানাইতো, নায়িকা। নায়িকা বানাইতো। ও চাচা, হ্যাঁ? ও চাচা রে বা। আর তো ও চাচা, আমি বিষপুরা নায় রে বা। এরে, তুমি ইতা কিতা আরম্ভ করছো? তুমি কিতা আমারে সিনেমার নায়িকা অইতে দিতায় না নি? তুমি কিতা আমার নায়িকা অইতে দিতায় না নি? তুমি বাধা দিরায় দেখি হকলতার মধ্যে। ওগো, তুমি মুখ বন্ধ করো, বুঝছো নি? মুরব্বি বেটার বউ অইয়া কও চাই তুমি ইতা কিতা লাগাইলা ঢং? বেটার একটা মান সম্মান আছে এলাকাত, তুমি ইতা কিতা লাগাইছো? মুখ বন্ধ করো তুমার। অয়, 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 মান সম্মান লইয়া ছিনিমিনি খেলের, চিন্তা করতরায় নি? মোবাইল এগু লইয়া দিতাম, আইজ অদিন থাকি আমার জান খাই ফালাই দের। মোবাইল লইয়া দিছি আমি কত আড়াত ভরাত করিয়া। মোবাইল লইয়া দেওয়ার বাদ থাকি আমিও তো কই, এই, এই, দম লও, দম লও, আমিও তো কই, আমার বউ তো ইলা আছলো না, অত নষ্ট অইলো কিলা? মোবাইল লইয়া দেও, হে আমারে ফটো পাইয়া কয়, আমি হিদল চাটনি দি ভাত খাইছি বুলে, হে জানে খবর। কথা ঠিক আছে, কথা ঠিক আছে। ফিরিয়া কয় ঠিক আছে, ফিরিয়া কয় ঠিক আছে। তোর কিতা খাল চামড়া কুন্তা নাই নি? লজ্জা শরম নাই নি, হে? কিতা করতে তোর খিয়ালর মাঝে কও চাই? আমার আবার মাতে, আবার মাতে, আবার মাতে। নায়িকা অইতো, নায়িকা বানাইতা তাই না? আমারে তুমরা বিষপুরা না কিতা কইরা? ও বিষপুরায় আমারে কইছে, আমারে নাকি তো সিনেমার নায়িকা বানাই দিবো। হে, দেখছইন নি? দেখছইন নি? আমিও তো কই, আমার বউ তো ইলা আছিল না। আমি মোবাইল লইয়া দিছি বালা কথা। ঘরর মাঝে আছলো, আস্তা দিন থাকতো। এলকু দেখরা নি, অউ দেখো, ফুরিন্তর লাখান কাপড় চোপড় পিন্দিছে, স্যুট পিন্দিছে, আরো কিতা পিন্দিছে। দেখরা নি, হে? এই বিষপুরা, আরেক গাঁও থাকি আইয়া আরেক গাঁওত মুরব্বি বেটার মান সম্মান মারাত আইছত। ওই, আমি কই কিতা চেয়ারম্যান, হে? আমি কই কিতা, হালারে যখন ধরছি আতে নাতে, তুমিও আছো হমখে, না নি? তুমিও সাক্ষী আছো। আমি কই আর ধরিয়া এক চুপ দিলাই, আর নইলে এক চুপ দিলাই, সাজি, এক চুপ দিলাই। আর আলে আওলাদরে আনিয়া খবর দিয়া দিলাউকা। আমি কই, আমি তারে ফটো পাইছি, আমি তারে বারবার না করছি, বারবার না করছি। আমি মূলেও জানি ইগু যে শয়তান, অউ ছক্কা, অউ ছক্কা, হে? এ অত বড় বেটা, অউ যে আধা খান প্যান্ট পিন্দিছে, হে? আর অউ নন্দী বিরিঙ্গি দেখউক্কা, দেখলে কিলা উঠে না নি, কও চাই, ইগু কত বড় আবার, আবার। এ রে, বিষপুরা উড়া যদি অয় কুনুদিন জানি, ইগু যত সময় গালিয়া দিছইন না, অত সময় ঠিক অয় না, বুঝছইন নি? আমার হিসাবে হালারে এক চুপ দিলাই বাদে যেতা অইবো, আপনে তো আছইন সামনে। এই দেও বেটা, মাথায় না কিতা। আচ্ছা, ঠিক আছে, ঠিক আছে। আমার কথা আর কথা নাই। আমার কথা, এখন কথা হুনুন, হুনুক্কা, আমার এখন কথা হুনুক্কা। সারুক্কা, সারুক্কা, আমার সারুক্কা, আমি একটা কথা হুনুক্কা। আমার কথাটা হুনুক্কা। আচ্ছা, হুনিলাই, হুনিলাই, আমার একটা সম্মান আছে। আমার তো এই, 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 ধরো, ধরো।